హాయ్ ఫ్రెండ్స్, పద్మాస్ కిచెన్కి స్వాగతం. ఈరోజు మనము కషాయం ఎలా తయారు చేయాలో తెలుసుకుందాము. ఇది తల భారంగా ఉన్న, జలుబు చేసిన, గొంతులో నసగా ఉన్న, గొంతులో గల్లున్నా కానీ బాగా పనిచేస్తుందండి. కషాయం తయారు చేయటానికి కావలసిన పదార్థాలు: తమలపాకులు 2, వామాకులు 2, తులసాకులు 10, పుదీనాకులు 10. ఆకులన్నీ మాకు చిన్న గార్డెన్ ఉందండి, దాంట్లో అవే కోస్తున్నాను. జీలకర్ర 1 టీ స్పూను, బెల్లం 5 ముక్కలు, మిరియాలు 10, చెక్క పెద్దవి 2 ముక్కలు, లవంగాలు 6, అల్లం 1 ఇంచు ముక్కలు చేసి పెట్టుకున్నాను, ధనియాలు గుప్పెడు, పసుపు 1/2 టీ స్పూను. తయారు చేసే విధానము: తమలపాకులు, వామాకు, తులసి ఆకు, పుదీనాకు బాగా కడిగి ముక్కలు చేసి 2 పెద్ద గ్లాసులు నీళ్లు పోసానండి. పొయ్యి మీద పెట్టాను. ఇప్పుడు దాంట్లోకి పసుపు, బెల్లము, అల్లం ముక్కలు, మిరియాలు, జీలకర్ర, ధనియాలు, చెక్క, లవంగం అన్నీ వేసి ఫుల్ మంట మీద 5 నిమిషాలు ఉడికిస్తున్నానండి. ఐదు నిమిషాలు అయిందండి. ఇప్పుడు స్టవ్ ఆపేసి వడగట్టుకుందాము. వడగట్టి టిఫిన్ చేసిన తర్వాత సగం గ్లాస్ తాగండి. నైట్ పండుకునే ముందు సగం గ్లాస్ తాగండి. చాలా రిలీఫ్ దొరుకుద్ది మీకు. చూడండి ఎంత కలర్ఫుల్గా, ఎంత బాగుందో. కషాయం రెడీ. మీరు తయారు చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి.